నరసింహశతకం. శ్రీరస్తు. శ్రీ లక్ష్మీ నృసింహస్వామినే నమః. నరసింహశతకం రెండవ భాగం. నరసింహ నాకు దుర్నయములే మెండాయే, సుగుణముక్కటి లేదు చూడబోవా. అన్యకాంతల మీద నాశమానగలేను, ఒరుల క్షేమము జూచి ఓర్వలేను. ఇటువంటి దుర్బుద్ధులిన్ని నాకున్నవి, నేను చేసెడివన్ని నీచకృతులు. నా వంటి పాపిష్టి నరుని భూలోకాన బుట్టజేసితివేల భోగిశయనా. అబ్జదళ నేత్ర నా తండ్రి వైఫలము, నేరములుగాచి రక్షించు నీవే దిక్కు. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. ఓ పద్మరేకుల వంటి కన్నులు గలవాడా నరసింహస్వామి, చూడగా నాలో దుర్గుణములే ఎక్కువగానున్నవి, కానీ సద్గుణమొక్కటి అయినా కానరాదే. పరస్త్రీ వ్యామోహము వదలలేను, ఇతరుల ఔన్నత్యమును చూచి సహించలేను. ఇటువంటి చెడుబుద్ధులెన్నో ఉన్నవి కదా నాలో. నేను చేసే పనులన్నీ తుచ్చములే కదా. ఇలాంటి నన్ను ఈ భూమిపై ఎందుకు పుట్టించినావయ్యా? నీవే నా తండ్రివి, నీవే నాకు దిక్కు. నీవే నీ పుత్రుని యొక్క తప్పులను సైచి కాపాడుము తండ్రి, కాపాడుము. ధీరత బరుల నిందింపనేర్చితిగాని, తిన్నగా నిన్ను ప్రస్తుతింపనైతి. పొరుగు కామినులందు బుద్ధి నిల్పితిగాని, నిన్ను సంతతము ధ్యానింపనైతి. పొరుగు ముచ్చటలైన మురిసి వింటిని గాని, ఎంచి నీ కథలాలకించనైతి. కౌతుకంబున బాతకము గడించితిగాని, హెచ్చు పుణ్యము సంగ్రహింపనైతి. అవనిలో నేను జన్మించినందుకేమి సార్థకము కానరాదాయే స్వల్పమైనా. సార్థకము కానరాదాయ స్వల్పమైనా. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. దేహమున్న వరకు మోహసాగరమందు మునుగుచుందురు శుద్ధమూఢజనులు. సలలితైశ్వర్యముల్ శాశ్వతం వనుకొని, షడ్భ్రమలను మానజాలరెవరు. సర్వకాలము మాయ సంసారబద్ధులై, గురుని కారుణ్యంబు గోరుకొనరు. జ్ఞానభక్తి విరక్తులైన పెద్దల జూచి, నిందజేయక తాము నిలువలేరు. మత్తులైనట్టి దుర్జాతి మనుజులెల్ల, నిన్ను కనలేరు మొదటికే నీరజాక్ష. భూషణ వికాస శ్రీధర్మపుర నివాస, దుష్ట సంహార నరసింహ దురిత దూరా. ఓ నరసింహస్వామి, ఈ మూఢజనులు దేహమున్నంత వరకు మోహసాగరమున మునిగి, తమకున్న ఐశ్వర్యములు శాశ్వతమనుకుని, కామక్రోధ లోభమోహ మదమాత్సర్యములనిడి అరిషడ్వర్గములను జయించలేకున్నారు. ఈ మాయా సంసారమునందు జిక్కి గురువు యొక్క కరుణను పొందలేకున్నారు. జ్ఞానులను, విజ్ఞానులను, భక్తులను, యోగీశ్వరులను చూచి హేళన చేతులే కాని, ఓ స్వామి, ఐశ్వర్య మదాంధులై ఈ మూఢజనులు నిన్ను తెలుసుకొనలేకున్నారయ్యా.
నిన్ను తెలుసుకొనలేకున్నారు. ఇలలోననే జన్మమెత్తినప్పటి నుండి బహుగడించితినయ్య పాతకములు, తెలిసి చేసిటి కొన్ని తెలియజాలక చేసి బాధ నొందితినయ్య పద్మనాభా. అనుభవించెడునప్పుడతి ప్రయాసం వంచు ప్రజలు చెప్పగజాల భయము గలిగే. ఎగిరిపోవుటకునై ఏయుపాయం వైన చేసి చూతమటన్న చేతగాదు. సూర్యశశినేత్ర నీచాటు జొచ్చినాడ కలుషములు దృంచినన్నేలు కష్టమనక. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఓ పుండరీకాక్ష, ఈ భూమిపై పడినప్పటి నుండి తెలిసో తెలియకో పెక్కు పాపములు అంటగట్టుకొంటిని. చాలా బాధ నొంది ఉన్నాను తండ్రి. ఓ పద్మనాభ, కష్టములను భరించుట చాలా కష్టమని ప్రజలు చెప్పగా కడు భీతి నొందితిని. కష్ట నివారణోపాయము చేత కాకున్నది. సూర్య శశినేత్ర, నీ చెంతకు వచ్చాను. కష్టమనుకోక నా పాపములు బాపి నన్ను రక్షించుము తండ్రి. ధరణి లోపల నేను తల్లి గర్భము నుండి పుట్టినప్పటి నుండి పుణ్యమెరుగా. ధరణి లోపల నేను తల్లి గర్భము నుండి పుట్టినప్పటి నుండి పుణ్యమెరుగను. ఏకాదశీ వ్రతం వెన్నడుండగలేదు, తీర్థయాత్రలకైన దిరుగలేదు. పారమార్థికమైన పనులు చేయగలేదు, భిక్షముక్కనికైన బెట్టలేదు. జ్ఞానవంతులకైన పూని మృక్కగలేదు, ఇతర దానములైన నీయలేదు. నలినదళనేత్ర నిన్ను నే నమ్మినాను, చేరి రక్షింపవే నన్ను శీఘ్రముగను. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఓ దుష్ట సంహార నరసింహస్వామి, దురిత దూర, ఈ ధరణిపై తల్లి గర్భము నుండి పుట్టింది మొదలు పుణ్యముకింతయూ ఎరుగను. ఏకాదశి వ్రతం ఎన్నడూ నువ్వు చేయలేదు. పోనీ తీర్థయాత్రలనైనా తిరిగినానా? అదీ కాదు. పుణ్యకార్యములు అసలే చేయనివాడను. ఒక్కనికైనా భిక్ష వేసిన పాపాన పోలేదు. జ్ఞానులకు మ్రొక్కలేదు. మరే ఇతర దానములు ఇయ్యలేదు. నిన్నే నమ్మితిని నలిన దళేక్ష, త్వరగా నన్ను కావుము తండ్రి, నన్ను కావు. అడవి పక్షులకెవ్వడ ఆహారమిచ్చెను, మృగజాతికెవ్వడు మేతబెట్టే. వనచరాదులకు భోజనమెవ్వడిప్పించే, చెట్లకెవ్వడు నీళ్లు చేదిపోసే. స్త్రీల గర్భంబున శిశువునెవ్వడు పెంచే, పణులకెవ్వడు పోసె పరగపాలు. పణులకెవ్వడు పోసె బరగపాలు. మధుపాళికెవ్వడు మకరందమునరించే, పశులకెవ్వడు సంగె పచ్చిపూరి. జీవకోట్లను పోషింప నీవే కాని, వేరే ఒక దాతలేడయ్య వెదకి చూడా. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఓ నరసింహస్వామి, అరణ్యములోని పక్షులకెవ్వడు ఆధారమయ్యనో కదా, మృగజాతికెవ్వడు మేతపెట్టెనో, అడవిలోని పశుపక్ష్యాదులకెవ్వడు ఆహారమిచ్చెనో, చెట్లకెవ్వడు నీళ్లు పోసి పెంచునో, స్త్రీల గర్భములోని శిశులనెవ్వరు పెంచిరో, పాములకెవ్వరు పాలు పోసి పెంచిరో,
తుమ్మెద సమూహమునకు ఎవ్వరు మకరందమిత్తురో, పశువులకు పచ్చగడ్డి పెట్టి పోషించేవాడెవ్వడో అట్టి జగద్రక్షకుడైన నరసింహమూర్తియే సర్వులకు దాతగాని వేరొకడు కాదు కదా స్వామి, ఎన్నడునూ కాదు. పుండరీకాక్ష నా రెండు కన్నుల నిండ నిన్ను చూచెడి భాగ్యమెన్నడయ్యా, వాసిగా నా మనోవాంఛ తీరెడునట్లు సొగసుగా నీ రూపు చూపవయ్యా, పాపకర్ముని కంటబడకపోవుదముంచు పరుషమైన ప్రతిజ్ఞ పట్టినావే, వసుధలో పతిత పావనుడనీవంచునే పుణ్యవతుల నోట పొగడ వింటి, ఏమిటికి విస్తరించె నీకింత కీర్తి, ద్రోహినైనను నాకీవు దొరకరాదే, భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఓ స్వామి, నా కనులారా నిన్ను చూచెడి భాగ్యం ఎప్పుడయ్యా, గొప్పగా నా మనోవాంఛ తీరునట్లు సుందరమైన నీ రూపు చూపించవయ్యా మహానుభావ. పాపాత్ముని కంటపడరాదని కఠినమైన ప్రతిజ్ఞ పట్టినావా, పాపులను బ్రోచే పరమాత్మవు నీవేయని మహాత్ములు తెలపగా వింటిని. నీకింత ఘనకీర్తి ఎట్లు అబ్బెను, దుర్మార్గుడనై నేను నిన్ను తెలుసుకొనలేకున్నాను తండ్రి, తెలుసుకొనలేకున్నాను. దయ ఉంచి నన్ను కాపాడు, నన్ను మన్నింపు. పచ్చి చర్మపు దిత్తి పసలేదు దేహంబు, పచ్చి చర్మపు తిత్తి పసలేదు దేహంబు లోపలనంతట రోయ రోత, నరముల శల్యముల్ నవరంధ్రములు రక్తమాంసముల్ కండలు మైల తిత్తి, బలమైన ఎండవానల కోర్వడెంతైన తాళలేదా కలిదాకములకు, సకల రోగములకు సంస్థానమయుండు నిలువద స్థిరమైన నీటి బుగ్గా, బొందిలో నుండి ప్రాణముల్ బోయినంత కాటికేగాని కొరగాదు గవ్వకైనా, భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఓ నరసింహస్వామి, ఈ శరీరము పచ్చి తోలు సంచి వంటిది, సారమే లేని దేహమిది, అంతరంగము అసహ్యమైనది, నరములు ఎముకలు నవరంధ్రముల తోలు తిత్తి ఇది. మన శరీరములో దేహంలో నవరంధ్రములు ఉన్నాయి కదా, కనులు చెవులు ముక్కు నోరు గుహ్యము గుదము, ఇలా వాటన్నిటితో కూడిన తోలుతిత్తి ఇది అంటున్నాడు. రక్తమాంసములు కండలతోనున్న మురికి సంచి ఎండవానలకు తట్టుకోలేదు, ఆకలి దప్పులకు తాళలేదు, సకల రోగాల నిలయం ఈ శరీరం. ఇది స్థిరము కాని నీటి బుగ్గ వంటిది, అశాశ్వతమైనది. ప్రాణము పోయినంత శ్మశానమునకే గాని మరింకెందుకు కొరగాని దేహమిది. కాబట్టి ఓ స్వామి, బ్రతికున్నంతకాలము నీపై భక్తి కలుగునట్లు మమ్ము దీవించుము తండ్రి, ఆశీర్వదించుము. నరసింహ నా తండ్రి నన్నేలు నన్నేలు, కామితార్థములిచ్చి కావు కావు, దైత్య సంహార చాల దయయుంచు దయయుంచు, దీనపోషక నీవే దిక్కు దిక్కు, రత్నభూషిత వక్ష రక్షించు రక్షించు, భువన రక్షక నన్ను బ్రోవు బ్రోవు, మారకోటి సురూప మన్నించు మన్నించు, పద్మలోచన చేయి పట్టు పట్టు, సురవినుత నేను నీ చాటు జొచ్చినాను, నామురాలించి కడతేర్చు నాగశయన, భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా.
ఓ నరసింహస్వామి, నన్నేలుకొమ్ము, నా కోరికలను తీర్చి కావుము. తండ్రి, ఓ రాక్షస సంహారి, నాపై దయచూపుము. ఓ దీనపోషక, నీవే నాకు దిక్కు. రత్నాభరణ భూషిత వక్షస్థలము కలవాడా, నీవే నాకు దిక్కు. లోకరక్షక, నన్ను రక్షింపుము. అగణిత సౌందర్యమూర్తి, ఓ నవమన్మథాకార, నన్ను మన్నింపుము. ఓ పద్మలోచన, నీ చేయి నాకందించి సాయపడుము. సురవినుత, నీ చాటున చొచ్చినాను. నా మొరాలించి నన్ను కరుణించవా స్వామి, కరుణించవా. పక్షివాహన నేను బ్రతికినన్ని దినాలు కొండెగాండ్రను గూడి కుమతినైతి. అన్నవస్త్రములిచ్చి ఆదరింపుము నన్ను కన్న తండ్రివి నీవే కమలనాభా. మరణమయ్యడినాడు మమతతో నీ యొద్ద బంట్లతోలుము ముందు బ్రహ్మజనక. ఇనజ భటావళి ఈడిచి కొనిపోక కరుణతో నా యొద్ద కావలుంచు. కొనకు నీ సన్నిధికి పిల్చుకొనియు నీకు సేవకుని చేసుకొనవయ్య శేషశయన. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఓ నరసింహస్వామి, బ్రతికినన్నాళ్ళు చెడ్డవాడితో కూడి చెడు స్నేహములు చేసి దుర్బుద్ధితో దుర్మార్గుడనైతిని. నన్ను కన్న తండ్రివి నీవే. అన్నవస్త్రములిచ్చి ఆదరింపుము తండ్రి. ఓ బ్రహ్మపిత, నేను మరణించిన తోడనే ముందుగా నీ భటులు వచ్చునట్లు చూడుము తండ్రి. యమభటులొచ్చి నన్ను ఈడ్చుకొని పోకముందే నీ భటులను దయతో నా వద్ద కావలి ఉంచుము కరుణహృదయ. చివరకు నీ సన్నిధికి కొనిపోయి నన్ను నీ సేవకునిగా మార్చుకునవయ్యా, మార్చుకును. నవసరోజ దళాక్ష నన్ను పోషించెడిదాతవు నీ వంచు ధైర్యపడితి. నా మనంబున నిన్ను నమ్మినందుకు తండ్రి మేలు నా కొనరింపు నీలదేహ. భళి భళి నీ ఎంత ప్రభువునెక్కడ చూడ పుడమిలో నీ పేరు బొగడవచ్చు. ముందు చేసిన పాపమును నశింపగజేసి నిర్వహింపుము నన్ను నేర్పుతోడా. పరమ సంతోషమాయ నా ప్రాణములకు నీ రుణము దీర్చుకొన నేర నీరజాక్ష. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. కొంగ్రొత్త తామరరేకుల వంటి కన్నులు గలవాడా, నన్ను పోషించే దాతవు నీవే అని ధైర్యముందితి. ఓ నీలమేఘశ్యామ, సదా నిన్నే నమ్మియున్నందుకు నాకు మేలు చేసి ఆదుకొను. ఓ శ్రీహరి, నీయంతటి గొప్ప దేవుని మున్నెన్నడూ నే చూడలేదు. ఈ భూమి ఉన్నంతవరకు నీ పేరు ప్రస్తుతింపగవచ్చు. ముందు నే చేసిన పాపములను బాపి నేర్పుతో నన్ను కడతేర్చుము. నా ప్రాణములు మిక్కిలి సంతోషించినవి. నీ రుణము నే తీర్చుకొనలేను నీరజాక్ష, తీర్చుకొనలేను. నిగమగోచర నేను నీకు మెప్పగునట్లు లెస్సగా పూజింపలేను సుమ్మి. నాకు దోచిన భూషణములు పెట్టెదనన్న కౌస్తుభమణి నీకు కలదుయుండే. నాకు దోచిన భూషణములు పెట్టెదనన్న కౌస్తుభమణి నీకు కలదు ముందే. భక్ష్యభోజ్యముల నర్పణము చేసెదనన్న నీవు పెట్టితి సుధ నిర్జరులకు. కలిమి కొద్దిగగాను కలను సంగెదనన్న భార్గవీదేవి నీ భార్యయ్యే. అన్ని గలవాడనఖిలలోకాధిపతివి, నీకు భూషాదులను పెట్టనెంతవాడ. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఓ శాస్త్రగోచర, నీచే మెప్పు పొందునట్లు లెస్సగా పూజింపలేను. నాకున్నంతలో నీకు ఆభరణములు పెట్టెదనన్నా నీ వక్షస్థలమందు కౌస్తుభమణి కలదు. భక్ష్యభోజ్యములు నీకర్పించుదామన్నా దేవతలకు ముందే నీవు అమృతమొసంగితి. అటువంటి నీకు నేనేమి భోజనము పెట్టెదను? నాకు కలిగిన ఐశ్వర్యము నీకిచ్చెదమన్నా
సాక్షాత్తు లక్ష్మీదేవియే నీ హస్తగతమయ్యున్నది, నీ భార్య అయ్యున్నది. అఖిల లోకాధిపతివి, అన్నియునూ గలవాడు. నీకు భూషణాదుల నర్పింప నేనెంతవాడను తండ్రి, అల్పుడను కదా. నీ కథల్ చెవులలో సోకుట మొదలుగా పులకాంకురము మేన పుట్టువాడు. నయమైన నీ దివ్యనామ కీర్తనలోన మగ్నుడై దేహంబు మరచువాడు. పాలంబుతో నీదు పాదయుగ్మమునకు ప్రేమతో దండమర్పించువాడు. హా పుండరీకాక్ష హారామ హరియంచు వేట్కతో కేకలు వేయువాడు. చిత్తకమలంబునను నిన్ను చేర్చువాడు. నీదు లోకంబునందుండు నీరజాక్ష. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఓ స్వామి, ఓ నరసింహస్వామి, నీ కథలు విన్నంతనే మేను పులకించువాడును. గొప్పదగు నీ దివ్యనామ సంకీర్తనములో మేను మరచువాడును, మైమరచిపోయివాడును, మైమరచిపోవువాడును. భక్తితో నీ పాదపద్మములను నుదుటితో తాకి నమస్కరించువాడును. హే పుండరీకాక్ష, ఓ శ్రీరామ, శ్రీహరి అని భక్తిపారవశ్యంలో మునుగువాడును. తన మనఃపద్మమున నిన్ను నిలుపువాడును. నీ యొక్క లోకములో చిరస్థాయిగా స్థానమేర్పరుచుకొనగలడు. ఓ తండ్రి నీరజాక్ష, అటువంటి వానికి స్వర్గలోక ప్రాప్తినందించువాడవు తండ్రి, స్వర్గలోక ప్రాప్తినందించువాడు. అందరేమైన నిన్నడుగ వచ్చెదరంచు క్షీరసాగరమందు చేరినావు. నీ చుట్టు సేవకుల్ నిలువకుండుటకనై, నీ చుట్టు సేవకుల్ నిలువకుండుటకునై భయద సర్పము మీద పండినావు. భక్త బృందము వెంటబడి చెరించెదరంచు నెగసిపోయడి పక్షి నెక్కినావు. మౌనులు నీ ద్వారమాసింపకుంటకు మంచి యోధుల కావలుంచినావు. లావుగలవాడవైతివేలాగు నేను నిన్ను జూతును. లావుగలవాడవైతి ఏలాగు నేను నిన్ను జూతును నా తండ్రి నీరజాక్ష. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఓ శ్రీహరి, ఎవరైనా ఏమైనా అడుగుతారేమోనని క్షీరసాగరమందు నివాసం ఏర్పరచుకున్నావు. నీ సేవకులు నిన్ను విసిగించకుండుటకు భయంకర సర్పముపై పరుండినావు. భక్త సమూహము నిన్ను వెంటబడి తిరుగుతారని పక్షినెక్కి సంచరిస్తున్నావు. గరుడ పక్షినెక్కి సంచరిస్తున్నావు. మునులు సదా నీ వాకిలి ప్రవేశింపకుండుటకు మంచి వీరులను కాపుంచినావు. ఓ నీరజాక్ష, అర్ధాంగ బలముతో స్థిరముగా ఉన్నావు. నిన్నే విధముగా దర్శింతును తండ్రి, నాకు దర్శన భాగ్యమునొసగుము తండ్రి. నాగేంద్రశయన నీ నామ మాధుర్యంబు మూడు కన్నుల సాంబమూర్తి కెరుక. పంకజాతాక్ష నీ బల పరాక్రమమెల్ల భారతీపతి అయిన బ్రహ్మకెరుక. మధుకైట భారి నీ మాయా సమర్థత వసుధలో బలిచక్రవర్తి కెరుక. వసుధలో బలిచక్రవర్తి కెరుక. పరమాత్మనీదగు పక్షపాతిత్వంబు దశశతాక్షుల పురందరున కెరుక. వీరికెరుకగు నీ కథల్ వింతలెల్లా అరుల నరుల కెరుకన్ననెవరైన నవ్విపోరే. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఓ భుజగశయన, శ్రీహరి అను నీ నామాక్షరముల మాధుర్యము త్రినేత్రుడైన ఈశ్వరుని కెరుక. ఓ కమలనయన, నీ బలపరాక్రములెల్లా సరస్వతీపతి అయిన బ్రహ్మదేవుని కెరుక. ఓ మధుకైటభ సంహారి, నీ మాయాలీలా వినోదము యొక్క గొప్పతనము ఈ పుడమిపై బలిచక్రవర్తి కెరుక. ఓ పరమాత్మ, ఓ జగద్రక్షక, నీ పక్షపాత బుద్ధి 1000 కన్నులు గల ఇంద్రుని కెరుక.
వీరికి తెలిసియున్న విచిత్ర కథలన్నీయూ నరులకెరుకయేయన్న ఎవరైనా నవ్విపోరా తండ్రి. అమరేంద్ర వినుతనేనతి దురాత్ముడనంచు కలలోననైనను కనులబడవు. నీవు ప్రత్యక్షమై నిలువకుండిన మానే దొడ్డగానొక యుక్తి దొరకెనయ్యా. గట్టి కొయ్యను తెచ్చి ఘనముగా ఖండించి నీ స్వరూపము చేసి నిలుపుకొంచు. ధూపదీపములిచ్చి తులసితో పూజించి నిత్య నైవేద్యముల్ నేమముగను. నడుపుచును నిన్ను కొలిచెదనమ్మి బుద్ధి నీ ప్రపంచంబు గలిగెనాకింతె చాలు. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఇంద్రునిచే స్తుతింపబడినవాడా, నేను చాలా దుర్మార్గుడనని కలనైనా కనిపించవు కదా. నీవు కనిపించకపోయినను సరే నాకు మంచి ఉపాయము తోచినది. గట్టి కొయ్యనొక దానిని తెచ్చి నీ విగ్రహం చేయించి ధూపదీపములిచ్చి తులసితో పూజించి నిత్య నైవేద్యములు నియమముతో అర్పించి నిన్ను నమ్మి మనస్ఫూర్తిగా మనస్సులో నిలుపుకొందును. ఈ జన్మకి బుద్ధి చాలు, వేరేమీ నాకక్కర్లేదు. ఈ జన్మకి జ్ఞాన సంపదే చాలు. హరినీకు పర్వంకమైన శేషుడు చాలా పవనము భక్షించి బ్రతుకుచుండు. అనువుగా నీకు వాహనమైన ఖగరాజు గొప్ప పామును నోట కొరకుచుండు. అదిగాక నీ భార్యయైన లక్ష్మీదేవి దినము పేరంటంబు తిరుగుచుండు. నిన్ను భక్తులు పిలిచి నిత్య పూజలు చేసి ప్రేమ పక్వాన్నముల్ పెట్టుచుండ్రు. స్పష్టముగా నీకు గ్రాసము జరుగుచుండ కాసు నీ చేతిదొకటైన కాదు వ్యయము. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఓ నరసింహస్వామి, నీకు పాన్పుగా ఉన్న శేషుడు గాలిని భక్షించి బ్రతుకుతూ ఉంటాడు. ఆ గొప్ప పామును తిని నీ వాహనమైన గరుత్మంతుడు జీవిస్తుంటాడు. అంతేగాక నీ భార్య అయిన లక్ష్మీదేవి కూడా ప్రతిదినము పేరంటములకు పోయి తన గ్రాసమును సంపాదించుకుంటుంది. భక్తులు నిన్ను పూజించి ప్రేమతో పంచభక్ష్యాన్నాదులు ఒసంగుతారు. ఇంత స్పష్టముగా ఏ దిగులు లేకుండా నీకు మృష్టాన్నములు పెంచుచుండగా నీ చేతి చిల్లిగవ్వ కూడా ఖర్చు కాదు కదా స్వామి. ఆహా, ఎంతటి భాగ్యము కదా నీది. కమలలోచన నన్నుగన్న తండ్రివి కాన నిన్ను నేమరకుంటి నేను విడక. ఉదర పోషణకునై ఒకరినేనాశింప నేరనా కన్నంబు నీవు నడపు. పెట్టలేనంటివా పిన్న పెద్దలలోన తగవు కిప్పుడు దీయదలచినాను. ధనము భారంబైనదల కిరీటములమ్ము కుండలంబులు పైడి గొలుసులమ్ము. కొనకు నీ శంఖచక్రముల్ కుదువబెట్టి గ్రాసమును సంగి పోషించు కపటముడిగి. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా. ఓ పద్మనాభ, నన్ను కన్న తండ్రివిగాన నిన్ను విడువలేకున్నాను. నా ఉదర పోషణార్థమై నేనితరులను ఆశ్రయింపలేను. నా పోషణ నీదే తండ్రి. కాదంటివా? తగువుకైనా వెనుకాడను. పిన్న పెద్దల మధ్య తగవు కీడ్చదలచాను. శక్తి లేదందువా నీ బంగారు ఆభరణములైన కిరీటమును గాని నీ శంఖచక్రములను గాని కుదువబెట్టి నా పోషణాభారము వహింపవా తండ్రి అంటూ ముద్దుగా అడుగుతున్నాడు శతకకర్త. ప్రహ్లాదుడే పాటిపైడి కానుకలిచ్చే మదగజంబెన్నిచ్చే మౌక్తికములు. నారదుడెన్నిచ్చే నగలు రత్నంబులు అహల్య నీకే యగ్రహారమిచ్చే. ఉడుత నీకే పాటియూడిగంబులు చేసే ఘన విభీషణుడేమి కట్నమిచ్చే. పంచపాండవులేమి లంచమిచ్చిరి నీకు ద్రౌపది నీకెంత ద్రవ్యమిచ్చే. నీకు వీరందరగినట్లు నేనుగాన ఎందుకని నన్ను రక్షింపవిందువదన. భూషణ వికాస శ్రీధర్మపుర నివాస దుష్ట సంహార నరసింహ దురిత దూరా.
నీ భక్తుడైన ప్రహ్లాదుడు ఏపాటి కానుకలిచ్చాడని రక్షించితివి. గజేంద్రుడు ఎన్ని ముత్యములు వసంగెనని మోక్షమునిచ్చితివి. నారదుడు ఎన్ని నగలు రత్నములు వసంగినాడో కదా, ఆదరించితివి. అహల్య నీకు ఏ అగ్రహారమిచ్చిందని ఆదరణ చూపావు. ఉడుత నీకెంత సేవ చేసిందని కరుణ చూపావు. విభీషణుడు నీకెంత కట్నమిచ్చాడని లంకారాజ్యాన్ని ధారాదత్తం చేశావు. పంచపాండవులెంత లంచమిచ్చారని పక్షపాతము చూపావు. ద్రౌపది ఎంత ద్రవ్యమిచ్చిందని దయతలిచావు. వారికి మళ్ళే నీ భక్తుడనే కాన నన్నెందుకు రక్షింపవు స్వామి, నన్నెందుకు రక్షింపవు? మందుడనని నన్ను నిందజేసిన నేమి, నాదీనతను జూచి నవ్వనేమి, దూరభావము లేక తూలనాడిన నేమి, ప్రీతిసేయక వంకబెట్టనేమి, కక్కసంబులు పల్కి వెక్కిరించిన నేమి, తీవ్ర కోపము చేత తిట్టనేమి, హెచ్చు మాటల చేత నిమ్మెలాడిననేమి, చేరిదాపట గేలిసేయనేమి, కల్పవృక్షంబువలె నీవు కల్గనింక ప్రజల లక్ష్యంబు నాకేల పద్మనాభ. ఓ నరసింహస్వామి, మూర్ఖుడనని ప్రజలు నన్ను నిందించినా సరే, నా దీనత్వమును చూచి నవ్వినా సరే, మంచి చెడుల చూడక దూషించినా సరే, మంచిని విడిచి వంకపెట్టినా సరే, సూటిపోటి మాటలతో వెక్కిరించినా సరే, తీవ్ర కోపముతో తిట్టినా సరే, ఎక్కువగా హేళన చేసినా సరే, చెంతకు చేరి ఎగతాళి చేసినా సరే, ఓ పద్మనాభ, కల్పవృక్షము వంటి నీ ఉండగా ఇతరుల లెక్కేమిటి తండ్రి, ఇతరుల లెక్క నాకేల. ఓ తండ్రి నన్ను మన్నింపు, ఓ తండ్రి నన్ను రక్షింపు. ఇది శ్రీ నృసింహ శతకములో 2వ భాగము. తదుపరి భాగంలో మళ్ళీ కలుసుకుందాం. జయోస్తు, విజయోస్తు, దిగ్విజయోస్తు. సర్వే జనా సుఖినో భవంతు. సమస్త సన్మంగళాని సంతు. శుభం భూయాత్.